హాయ్ అందరికీ, వెల్కమ్ టు అన్వి క్రియేషన్స్. మీకు ఒక డ్రెస్ మోడల్ చూపిస్తానండి. నేను ఈ ఫ్యాబ్రిక్ తెచ్చుకొని 5 to 6 months అయిపోయింది. నాకు స్టిచ్ చేసుకోవడానికి టైం లేక కుదరక నేను ఇంకా కుట్టుకోలేదు. ఫ్రంట్ ఏమో ఇలా కట్ వర్క్ పెట్టాను, బ్యాక్ ఏమో హై నెక్ లా పెట్టుకొని హుక్స్ పెట్టుకున్నాను. హ్యాండ్స్ ఫుల్ హ్యాండ్స్ పెట్టుకున్నా, చిన్న షోల్డర్ దగ్గర పఫ్ లాగా ఇచ్చేసి. ఈ డ్రెస్ బర్త్డే అవుట్ఫిట్ లాగా, మళ్ళీ నైట్ టైం పార్టీస్ లాగా బాగా యూజ్ అవుతుందండి. చూడడానికి చాలా డీసెంట్గా కనిపిస్తాము. ఇలా కాంట్రాస్ట్ కలర్ తీసుకోవడం వల్ల ఇంకా నెక్ పార్ట్ అనేది చాలా హైలైట్ అవుతుంది ఈ డ్రెస్కి. ఈ ఫ్యాబ్రిక్ నేను మదీనాలో కొన్నానండి. 5.5 meters అయ్యింది డ్రెస్ డిజైన్ చేసుకోవడానికి. నాకు టోటల్గా ఫుల్ సర్కిల్ అంబ్రెల్లా పెట్టుకున్నానండి. మీకు ఈ వీడియో యూజ్ అవుతుంది అనుకుంటే సేవ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేయండి. డ్రెస్ ఎలా ఉందో కామెంట్ చేయండి. ఇలాంటి వీడియోస్ కోసం నా పేజ్ని ఫాలో అవ్వండి.